నీతిమంతులు ఖర్జూర వృక్షం వలె ఉంటారంట. ఏంటి ఖర్జూర వృక్షం? తుఫాను వచ్చినా కూడా వంగిపోతుందేమో కానీ విరగొట్టలేని వృక్షం ఈ వృక్షం. ఇట్ ఈస్ బిల్ట్ టు సస్టైన్ విండ్స్. మరి ఆ గాలులను తట్టుకోగలిగిన శక్తి దానిలో ఉన్నది. వరదలు వచ్చినా, వానలు వచ్చినా, తుఫాన్లు వచ్చినా అన్ని కొట్టుకుపోయినా మీరు చూడండి, ఖర్జూర వృక్షం వంగిపోతుందేమో కానీ అక్కడి నుంచి కదలదు. ఈ రోజు నేను కదల్చడానికి సమస్తమైన ప్రయత్నం చేస్తుండొచ్చు. వంగేమమ్మ కాసేపు, దట్స్ ఓకే, కానీ నువ్వు విరగొట్టబడలేదు, నీ స్థానములోంచి వెళ్ళలేదు. తుఫాన్ అంటే ఏంటి? ఈ లోకంలో ఉన్న శ్రమలు, ఈ లోకంలో ఉన్న ఒత్తిడి, ఈ లోకంలో ఎలాంటి జరిగినా కూడా ఈ ప్రత్యక్ష జ్ఞానము నాకు ఇవ్వబడింది. నేను ఎంపిక చేస్తున్నాను, ఈ జ్ఞానములోనే నేను ఉంచుతాను. ఏం చేసుకుంటావో చేసుకో, ఇక్కడి నుంచాను అక్కడి నుంచాను, కానీ నేను ఇక్కడి నుంచి మాత్రము స్థిరముగా ఉంటాను అన్నప్పుడు అపవాదం ఏం చేస్తుందంట? పారిపోతుంది. నన్ను కదల్చలేదు, నన్ను విరగొట్టలేదు, ఎందుకంటే నేను స్థిరమైన విశ్వాసములో నాటబడి ఉన్నాను. హల్లెలూయా.